Hello guys, first of all, I'm so Happy New Year janai di ase. Aro ajila video de hole, amakan sobra jani ase South Indian movie kando kinega ase. Olibi ajila video de saisho hole do South Indian la movie do ekdam piche de chari digena ase. Itu sa bichite do amakan sobra enega papi bole laga enega fight scene hobi. Takala dialogues kan hobi enega na तो चलो मिलेंगे ना साई लोगों हाईवे बेची बोलायचे की गुआ टैक्सी बोला इसे गुआ ना कि वो तो इनका ही होने से दे खेलिगो ওসব ঘুরে বলে মন আছে আইবি পয়লা রাত হাত খুচাই কিনা আছে আপনি খান কি দিবলে খুব হয় না দে আইবি আইবি তা আছে কারণে রেসপেক্ট দি আছে খেলিব মইলতে আইবি तुझे नहीं तो एक्शन के चैलेंज कुरिया से ना एक्शन पर इंट्रोड्यूस कुरिया से तो वाओ इमान स्माइलिंग ब्रा कैमरा दे साइग ना खाली ब्लॉक ही गुरा तो उरी के ना कास्ट तक पहुंच जाए दिशे हुआ वाओ इधर ना कुंदा एक्टिंग गुरा तो ना बेशी पुन्ना मजे আরে এত মন্দ মরিছে নাকি मुरा नाई कास्टे ओलप हेलाई दिबी इनी गिरुवो আরে 저 মই কইছিলো না ইনি গিরিব আমি কি খেলিব গা মন তো আঠা মোরা হয়ে যাইছে আমি কি খেলিব গা দিতে আছে আপনি আন্দরা দুমো খান কি খেলিব না পারিব খেলিবলে পারা না পারা তো ছাড়িবি এতিয়া ইমান জঙ্গল ভিতৰতে কাজ ওপৰতে থাকিছে কেনা কৰিনা আৰু এদিবা গিৰাটো ৰাস্তাই কিনাৰে গিৰিছে অলপ পাজল আছে নহয় পাঁচিকেন থাকিলে তো না নেক্সট টাইম তুই জানিকেন থাকিবি সালা वा एक्टिंग तो उठिबी पैरालाइज হৈ যাওঁতে নহয় उठिबी ओवर एक्टिंग नकरिबी दादा हे किधर गया दादा क्यों चाहिए इसलिए चाहिए क्यों दादा को चाहिए मेरे को एक आदमी मारा था इसलिए अरे भाई एक आदमी हो या दो आदमी ये सब छोड़ ओलिबी তুমি কে মারা হিসাব দিতো মই তুমি তো মরিছে ভাবনা করছে ওলিবি তুমি তো ইমান স্মাইলিং ব্রা ওয়াও শাবাশ दादा आइছে আচ্ছা আইছে हाय आइছে কি হইছে কি নিমিতা আছে তো মই গৈ দিব তাই একজনকে কিক মাৰিছে তো উতুম মানুহৰ ব্লক কৰিছে ইনা কাৰণে তাই উৰিনা কাছ ওপৰ যাইছে ইয়াতে পৰা খেৰিছে এইটো কাৰণে এনেকা হৈছে ক'বলৈ আছে আছে তো মই যে মাৰিছে এক দাদা মইকে ধৰি আপনি নিবলৈ আইছে মই দাদা মই আপনাকে নিবলৈ আইছে মই এক দাদা মইকে মাৰিছে তাইকে মেইন কৰি দিব মই আপনাকে লৈ যাই কিনে একজন পৰা মাৰিছে আৰু মই আপোনাকে লৈ যাই কিনে তাইকে মেহিন কৰি দিব এইটো কি মিনিং আছে কি মতলব তো আছে 10 লাখ छोड़ दे কইতো আছে তিনজন ব্ৰাবি হাত উঠাই আছে তো কোনটো ওলা ব্ৰা টিকাই আছে ক'ব এইটো অলপ পাজল আছে তো এ দিদু কে দাদা কয় চ এই উদু ছোকরা তো মোরা না নাকি ঠিক বড় বিদায় দিছে আর ঐ মই বি এনেকাই ভাৱনা কৰিছে আপুনি পৰা মাৰা হিচাপ দিটো তাইতো মৰি কিনা থাকিব কেলে গ'লে আপুনি কেমেৰা দি চাই কিনা খালি ব্লকেই ঘূৰিছে তো ইনা কৰিনা তাই উৰি কিনা কাছ পৰা লাগি কিনা আৰু গিৰিছে তো না হ'লেবি মৰা নাই আর আমি কোন দুই কে নাই কে আছে না ছোকরা তো এইটো না এইটো একটাতো টাটা আছে গৈছে আৰু একটাতো বাইচাইকেল আছে গৈছে তো আপুনি কথা কৰি ল'বি ন এ কি কিলে মোরা ছোকরাকে মারিছে এনেই মাৰিছে কি হৈছে তো মানুহ কি মারা তো মই আত্মাত আছে হয়তো তাইলা আটাত আছে তো নাজানে টাইম দিতো মন কি মারে বলে কিউ হাত বুঝাই থাকে হয়তো খুচা পৰা চামৰা বি ছিলি তো নাজানে তিন দিন খাবলে আসে আসিবি ওসা খেলিবলে মন আছে
Hey, boy, left side kuru dak dijon. hui huyo huyo hu ha hi hu ha hu ha hi hu ha Chalo boy, scan kore dibe to. अरे भाई इमान स्माइलिंग ना गी अरे भाई अस्ति मरा बाजी गुरी जोगमो अस्ति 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 वाव इदु स्टेप तो মই কিবি অলপ শিকাই দিব তো গাইস ফুল ভিডিও লৈ লিবি দিগদাৰ আছে ইদু নিমিতে আজি কাৰণে ইমানেই কৰিব আৰু আপোনালোকৰ সাপোৰ্ট দেখি না মই বেছি খুশি পাই আছে ইদু নিচিনা সদায় সাপোৰ্ট কৰি থাকিবি দেই গইনা আপোনাৰ সবকে ৰিকুৱেষ্ট কৰি আছে আৰু আমাক নেক্সট ভিডিঅ' দে লগ কৰিব till then take care bye love you all